ช่วงนี้เป็นช่วงต้นฤดูของหอมแดง อำเภอกันทรลักษ์ บ้านยายมองกำลังออกจ้ะพี่น้อง มื้อนี้ยายมองก็เลยแวะมาสำรวจราคาหอมแดง อยู่ตลาดนัดวันอังคาร หน้าสถานีตำรวจภูธรอำเภอกันทรลักษ์ จังหวัดศรีสะเกษ บ้านยายมองจ้ะพี่น้อง ก็สิมีหลายเจ้าแฮงมาขายหอม เจ้านี้ก็ขายกิโลละ 30 บาทจ้ะพี่น้อง เจ้านี้ก็สิหอมงามแหน่ ราคาถูกกว่าหมู่ ลูกค้าก็รุม ส่วนเจ้านี้ก็บ่ได้เอาหย้อยๆ ออกเนาะ ก็มัดเป็นพุ่มเป็นพวง ก็ขาย 4 โล 100 จ้ะพี่น้อง ส่วนตัวนี้ก็ 3 โล 100 อันซุมนี่หอมบ้านตะกาดขอนแก่นจ้ะพี่น้อง อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ อันนี้กิโลละ 50 เพิ่นว่าเก็บไว้ได้เป็นปีบ่เน่าบ่เสียเลยจ้ะพี่น้อง มื้อนี้ยายมองมาเซอร์เวย์หอมศรีสะเกษโดยเฉพาะ อันนี้หอมบ้านตะกาดขอนแก่น อ๋อ ออนไลน์นำบ่เจ้านี่ อันพี่น้อง เวลาซื้อหอมออนไลน์น่ะ ให้เลือกซื้อเจ้าที่บ่แม่นเพจปลอมเด้อจ้ะ นี่คนนี้เพิ่นขายทั้งออนไลน์นำ ชื่อเฟซบุ๊กบ่ ชื่อธนารักษ์ภาษาอังกฤษ โอ้ย ชื่อเฟซบุ๊ก เขียนให้แหน่ได้บ่ เพราะว่ามีคนถาม อันนี้ที่เพิ่นขายโลละ 50 เพราะว่าเพิ่นเอาหยองเอาหยังออกแล้วก็เพิ่นคัดหอมจ้ะพี่น้อง เนี่ย เดี๋ยวยายมองสิขึ้นให้เด้อ เฟซเพิ่นน่ะ กับเบอร์โทรเพิ่นในเพจ อย่าไปหาซื้อในเพจปลอมเด้อพี่น้อง เอาเพจจริงๆ เพิ่นว่าเพิ่นบ่ตั๋วเลยพี่น้อง ลองเด้อ นี่จ้ะพี่น้อง 3 โล 100 นี่หอมงามแฮง โอ้ย ราคาหอมช่วงนี้ก็สิตกอยู่ในราคากิโลละ 25 ถึง 30 บาท นี่ก็เจ้าของสวนมาเองจ้ะพี่น้อง หอมสดๆ มัดบักใหญ่พายเซ กิโลละ 25 บาท มาจากบ้านภูเงินจ้ะพี่น้อง ยายมองย่างผ่านมา เอ๊ะ อันหอมบักหลายหนึ่ง คือขายบ่ได้ ตอนแรกยายมองคิดว่าคือสิราคาแพงเนาะ เพราะว่ายายมองบ่ค่อยได้มาตลาดจ้ะพี่น้อง ก็เลยถามเพิ่น เพิ่นว่ากิโลละ 25 บาท ก็เลยซอยเพิ่นเอิ้นลูกค้าขาย เอาใส่ถุงนำบ่ทันเลยจ้ะพี่น้อง ลูกค้ามาเวินๆๆ เลยจ้ะพี่น้อง เบิ่ง ว้าย เพิ่นดีใจค่ะ อันนี้ก็ผักปลอดสารพี่น้อง มาจากบ้านนาภูเงิน เกษตรกรมาเอง โอ้ย พี่น้อง กองละ 10 บาท เบิ่งเบิ่งเบิ่ง น้องเอ้ย กองละ 10 บาท โอ้ย ผักไหมจ๊ะ กอง 10 บาท 10 บาทจ้า กองละ 10 บาทพี่น้อง ชาวสวนมาเอง ชาวสวนมาเอง นี่กองละ 10 บาท เบิ่งเบิ่งบวบพี่น้อง 10 บาท โอ๊ย บ่หาแต่ปลูกพี่น้อง อ่อนๆ เบิ่ง บวบอ่อนๆ 10 บาท เก็บสดๆ พี่น้องเอ้ย เบิ่ง อ่องกะต่าละ 10 บาท โอ้ย เบิ่งเบิ่งเบิ่ง เบิ่งพี่น้องเอ้ย กะต่าละ 10 บาท โอ้ย สดจริงสดจัง ไข่มดแดง เบิ่ง สามกระจาด 50 บาท ไข่มดแดง มดแดงคาบไข่หนีแล้วพี่น้อง พุ้น ไต่ขึ้นเทิงแม่ค้าแล้ว แม่ค้าแสดงให้ฮู้ว่าสดจริงสดจังพี่น้อง บึ๊ด เนี่ย กว่าสิได้กินพี่น้อง เบิ่งเบิ่งเบิ่ง ไปขายก็ยังกัด ไปแหย่ก็กัด